না, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমরার মেম্বার সুদে পয়সা খাইন আর মসজিদো আজান দেইন গিয়া টাইমো। টাইমর আগে। টাইমর আগে যাইন গিয়া। হ্যাঁ। শুট করিয়ার গাম বারর মাথা থাকি, ও ক্যামেরা কান্দো লটকাইল। আর সিন বাক্কা করিলিছি আমরা। আজকে কোন জাগাত আইছি? আজকে আমরা বাক্কা পুন্না জাগা, ইনো প্রায় আগে নাটক করছিলাম, কোনটা নাটক করছিলাম? বাক্কা কয়টা নাটক করছি ইনো? হুজাই, হুজাই। বাক্কা কয়টা করছি? হুজাই। বাক্কা কয়টা করছি, কিন্তু হুজাই কিতা জাগার নাম? জাগা ইটার নাম জাগার নাম কিতা? আমরার হোটেলর পিছে আর কিতা, কিতা নাম পাউরিলিছি। খলইফিরর পার্শ্ববর্তী আর এলাকা। পার্শ্ববর্তী এলাকা। তো আজকে বিশেষ বিশেষ মানুষ আইছইন, আমরার নয়া নয়া কিছু মানুষ আইছইন। এর লাগি আপনারারে না জানাইয়া পারি আর না। জানাইলাম, আমরা করিমগঞ্জ থাকি অতিথি অকল আইছইন মিলা। এখন আমরার শুটিং দেখাত করিমগঞ্জ থাকি দুইজন অতিথি আইছইন, আপনারারে দেখাইয়ার। আমরার দাদারেও দেখাও। দাদারে দেখাইয়ার। এটা দেখানি। কোনো নিয়ে দেখাই না। আমরা গিয়া কই দেখাই। এখন দাদায় কিছু কউক্কা। সালামু আলাইকুম ভিউয়ার্স। আজকে আমরা নাটক বানাইয়ার কুরবানি লইয়া, আমরা তো সারাই কুরবানি দিতাম ইনশাআল্লাহ, কিন্তু কিলা দিতাম, অখানো নাটক দেখলে বুঝবা আপনারা সারাই কুরবানি। আজকে আমরার ঈদর একটা শুটিং চলের, ঈদর নাটকর কুরবানি নিয়া। তে আমরা শুটিং অবস্থায় কিছু মানুষ আইছইন বাইরে থাকি, মানে লগ করাত আর দেখা করাত, আমরার লগে সাক্ষাৎ করাত। তো অখান অপেক্ষা কররা, এখন আমরার আবুল যাইবা অখানো, আর তানরে একটু লইলিও। তো আমরার অউ করিমগঞ্জর অতিথি দুইজন আপনারা দেখতে পাররা। আর এখন আপনারা কিছু কউক্কা বরাক কণ্ঠর উপরে। বরাক কণ্ঠ চ্যানেল সব থাকি ভালা, এদিকে সবর লগে মিলছি, বরাক কণ্ঠ গ্রুপর সবর লগে। আপনারা কতদিন থাকি দেখরা আমরা? আমরা প্রায় যতদিন থাকি বরাক কণ্ঠ চ্যানেল আরম্ভ অইছে, ততদিন থাকি দেখি। প্রত্যেকটা ভিডিও দেখইন? প্রত্যেকটা ভিডিও দেখি। আপনারার ঘর করিমগঞ্জ? করিমগঞ্জ, খানিশাইল। আচ্ছা, খানিশাইল। ঠিক আছে।